ระเบียงกาแฟบ้านนายามเช้า ก็บ่เช้าล่ะ 8 โมง 3 นาทีแล้ว บรรยากาศทางภูเขา ที่มีมวลอากาศเย็นๆ ปกคลุมอยู่ส่วนหลังเขา เฮ็ดให้เรารู้สึกได้ถึงความสดชื่น อันนี้คือซิกเนเจอร์ บรรยากาศอยู่กับไฮ่อยู่กับนา ยามมื้อเช้า สุดๆ เลย สุดๆ เลย สุขของเฮาอยู่บ้านของเฮา นั่งกินกาแฟอยู่ผู้เดียว อู้ ระเบียงกลางนา ระเบียงที่สามารถจิบกาแฟกับยอดเขาได้ อยู่ข้างล่าง จัดสรรไว้สองพื้นที่ สำหรับผู้ที่อยากมาสัมผัสบรรยากาศ อยู่กับบ้านนา ที่นี่ผู้ใดได้เข้าก็ถือว่าโชคดีละ เพราะว่ามันแล้งในช่วงแรกๆ ฝนทิ้มช่วงมาหลายเดือน ประมาณรวมๆ 3 เดือน เฮ็ดให้นาข้าว หรือว่าข้าวในนาของชาวบ้าน ของชาวนา ตายแล้ง ฝนเพิ่งมาตกทีๆ ตอนประมาณสิงหานี่เอง นี่คือบรรยากาศโดยรวม ระเบียงบ้านนากับกาแฟยามเช้า ก่อนเดินทางกลับศรีราชา นี่ สุขของเฮาอยู่บ้านของเฮา 6 ตุลาคม 2568